저희는 안전장치가 3개 있어요. 3개. 먹튀 안전장치가 3개나 있기 때문에 먹튀가 있을 수가 없는 구조죠. 첫 번째 안전장치, TV 중개 사이트에서 제휴업체를 걸고 있기 때문에 먹튀 당하시면 그 제휴업체로 연락하시면 돼요. 먹튀 당할 리가 없다는 얘기죠. 두 번째, 가족방에 여러 명의 사람이 있어요. 혹시라도 먹튀를 당하시면 가족방에다가 말씀을 하시면 돼요. 나 먹튀 당했다고. 제가 어차피 가족방에 있는 분들 추방도 안 하거든요. 추방 절대 안 해요. 혹시라도 추방하면 다른 사람들이 이상하게 생각하니까. 누가 추방당했다 가족방에서, 그럼 먹튀했다고 생각하시면 되니까 그만큼 자신 있다는 거예요. 마지막 세 번째, 2년이 넘어가도록 생방송을 매일매일 하고 있습니다. 휴일 없이. 혹여라도 먹튀 당했다는 사람 있으면 나오세요. 제가 다 사비로 메꿔드리니까 그만큼 자신 있습니다. 안전장치 3개가 있다는 거. 졸업은 있지만 먹튀는 없다.